ހިތްފަސޭހަ ރޭގަނޑުގެ މި ގަޑީގަ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ، ފަން ރިޔަލުގަ އަޅުގަނޑު ރާއްޖޭގެ ތަފާތު ސަރަހައްދުތަކަށް ކުރި ދަތުރުތަކުގެ ތެރެއިން އެންމެ ފަހުގެ ދަތުރު ކުރުމަށްޓަކާ. ރިޔަލު ދޯންޏެއްގަ ނޫނަސް، އުދުހޭ ބައްތެއްޔެއްގަ އަޅުގަނޑު މި ކުރި ހުރިހާ ދަތުރަކީ ވެސް ތަފާތު ތަޖުރިބާތަކެއް ކުރެވުނު ދަތުރުތަކެއް. ދިވެހިންގެ ރީތި އާދަކާދަތަކާ، ދިވެހިންގެ ދިވެހި ވަންތަކަން އަޅުގަނޑު ލޮލުން ދެކުނީ، ދުވަހަކުވެސް އެ މަންޒަރު ލޯމަތިން ކައްސާ ނުލާނެ ފަދަ ހަނދާންތަކާއެކު. އައްސަލާމު ޢަލައިކުމް. ފަން ރިޔަލުގެ އެންމެ ފަހު ޕްރޮގްރާމާއެކު އަޅުގަނޑު ޝަބާ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދުނިޔޭގެ އެންމެ ބޮޑު އަތޮޅު ކަމުގައިވާ ހުވަދު އަތޮޅު ދެކުނުބުރީ މަޑަވެލިން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ޕްރޮގްރާމަކީ ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން އަތޮޅު ތެރޭގެ މާހައުލުތަކުގަ ތިބޭފުޅުންނަށް ގެނެސްދެވުނު ޕްރޮގްރާމެއް. މީ އީދު ކަމަށް ވުމާއެކު، އަޅުގަނޑު މަސައްކަތް ކޮށްލާނީ މަޑަވެލިން އީދު އުފާ ފާހަގަކުރުމުގެ ގޮތުން ހިންގޭ ތަފާތު ހަރަކާތްތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވޭތޯ. އައްލޭނުން އެކެބައިދުވާ ތިގޭދޮރަށް އެޔަންނެ. ތައިލާން އާދު ބުނިން ކެތެއް ކަލި މިކަމާ ކޮށްދެންނިޔަ. މުޅިން ތަފާތު ބަހުރުވައެއް އެހެންނޫންތޯ؟ ރާގާ މަހްރަޖް ވެސް ތަފާތު. ނަމަވެސް މީ އެއްބައެއް. ތަފާތުވަނީ ހަމައެކަނި ބަހުރުވަ. މީ ދުނިޔޭގަވާ އެންމެ ބޮޑު އަތޮޅުތަކުގެ ތެރެއިން އެއް އަތޮޅު ދެކުނުބުރި. ދެކުނުބުރީ މަޑަވެލި. މި އަތޮޅުގެ ތަފާތު ސަރަހައްދުތަކަށް ބަލާލާއިރު، މި އަތޮޅަކީ ރާއްޖޭގަ ކުރެވޭ ތަފާތު މަސައްކަތްތައް ކުރަމުން އައި އަދި މިހާރުވެސް ކުރަމުން އަންނަ އަތޮޅެއް. ގުދުރަތީ އެންމެ ރީތި ފަޅު ރަށްތައް އުފެދިފައިވާ މި އަތޮޅަކީ ތިމާވެށީގެ ބޮޑެތި މައްސަލަތަކެއް ދޭތެރެ ދޭތެރެއިން ކުރިމަތިވާ އަތޮޅެއް. އެހެނީ އަތޮޅުގެ އެތެރެވަރީގަ އެކި ސައިޒްގެ ފަޅުތަކާ، ފަރުތަކާ ރަށްތައް އުފެދިފައި ވީ ނަމަވެސް، ގަދަ މޫސުމްގަ އަތޮޅުގެ އެތެރެވަރިއަކީ ގަދަ އެތެރެވަރިއެއް. ހާއްސަކޮށް މެދު އަތޮޅު ތެރެއިން ދެއްވަދޫއާ ހަމައިން ގަދަކަން ފާހަގަ ކުރެވޭ. މި އަތޮޅު މިފަދަ މޫސުންތަކުގަ ގަދަވަނީ ހުޅަނގު ދުނީގަޔާ އިރުމަތީ ދުނީގަ ކަނޑު އޮޅިތައް ގިނަވެފަ، އެ ކަނޑު އޮޅިތަކުގެ އޮއި ސީދާވާ ގޮތްވެފަ، އެތެރެ އޮއިގަ ވައިޖެހޭ މިސްރާބުން އޮޔާ ވައި އިދިކޮޅުވާ ގޮތް ދިމާވާތީ. މީ ދުނިޔޭގަ 1.5 ޑިގްރީ ޗެނަލްގެ ނަމުން މަޝްހޫރުވެފައިވާ އަތޮޅުވެސްމެ. މީ ގާފް ދާލް މަޑަވެލި. އާބާދީގަ 1800އެއްހާ މީހުން ދިރިއުޅެމުންދާ މި ރަށަކީ މަސްވެރި ރަށެއް. ރަށަކީ ތިމާވެށީގެ ބޮޑެތި މައްސަލަތައް ކުރިމަތިވެފައިވާ ބިންކޮޅު ކުޑަ ރަށެއް. އާބާދީ ބޮޑުވުމުގެ ސަބަބުން އިތުރަށް ރަށުގަ ގޯތި ދޭނެ ބިންތަކެއް ނެތުމަކީ މިހާރު މިރަށަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު މައްސަލަ. ލޭ ވަރަށް ރީތި މިތާ. ބަލާބަ. އަޅުގަނޑުމެންގެ މި ރީތި ދިވެހިރާއްޖޭގެ ރަށްތައް އުފެދިފަ އޮންނަނީ ވަރަށް ނާޒުކު ގޮތަކަށް. އެހެންކަމުން މި ރީތި ތިމާވެށި ހިމާޔަތްކޮށް ބެލެހެއްޓުމަކީ އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ފަރުދެއްގެ ވެސް ޒިންމާއެއް. ގިނަ ޒުވާނުންތަކެއް ދިރިއުޅެމުންދާ މި ރަށުގެ ކުރިމަގާ މެދު އެ ޒުވާނުންގެ އުއްމީދުތައް ކިތަންމެ ބޮޑަސް، އެ އުއްމީދުތަކުގަ ކުލަ ޖެހޭނެ އެއްވެސް އަލިމަގެއް ނެތްކަން އެއީ ރަށަށް އަރާ އެ ރަށް ބަލާލުމުން އަޅުގަނޑަށް ސިފަކުރެވުނު ސިފަކުރުމެއް. ގުޅިގެން ރަށުގެ ތަރައްގީއަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާ މި ރަށަކީ ބިންކޮޅު ކުޑަވެފަ އާބާދީ ބޮޑަސް ވަރަށް އެކުލުންތެރިކަމާއެކު ރަށުގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ބައެއް. ރަށުގެ ބަނދަރުމަތިން ފެށިގެން ވަށައިގެންވާ ރީތި ފަޅަށް ބަލާލިނަމަވެސް، މި ރަށުގެ ރީތިކަން ތަސައްވަރު ކުރެވޭ. ތިމާވެށީގެ ރީތި ކުޅިތަކާ އަދި ކުދި މިޔަރާ މަޑްކްރަބް ފަދަ ބާވަތްތައް ވިހާ އާލާވާ ތަނެއްގެ ގޮތުގަ މިތަން ސިފަވާއިރު، މިތަނުގެ މުސްތަގްބަލާ މެދުވެސް މިހާރުވަނީ ސުވާލު އުފެދިފަ. ރަށް ގިރުމުގެ ސަބަބުން ހީވެސް ނުކުރާ ވަރުގެ ބޮޑެތި ބަދަލުތަކެއް ރަށުގެ ބިންގަނޑަށް ކުރިމަތިވަމުންދާއިރު، މީ މިހާރުން މިހާރަށްވެސް ފުންކޮށް ވިސްނާ ފިޔަވަޅު އަޅަން ޖެހިފައިވާ މައްސަލައެއް. ފިތުރަތުގެ ދިރުން ބާރުލަމާތޯ ހޯދަން. މަޑަވެއްޔަށް އަޅުގަނޑު މިކުރި ދަތުރަކީ ބަރަކާތްތެރި ރަމަޟާން މަސް އަލްވަދާޢު ކިޔުމަށްފަހު ޖެހިގެން އަންނަ ފިތުރު އީދު ދުވަހުގަ މިރަށުގަ ކުރަމުންދާ އުފަލުގަ ބައިވެރިވެ، އެފަދަ ފޯރިތައް ބަލާލުމަށް އަޅުގަނޑު ކުރި ދަތުރެއް. މާދަމާއަކީ އީދު ދުވަސް ކަމަށް ވުމާއެކު، މި ރަށުގަ އީދު މަޅި ޖެހުމަށްވާ ތައްޔާރީތައް ދެކިލުން އެއީ މުހިއްމު ކަމެއް، އެހެންނޫންތޯ؟ އަޅުގަނޑު މިރަށުގެ މަގުތަކުގަ ދުއްވަމުން އައިސް މަޑުކޮށްލި މި ހިސާބަކީ އީދު މަޅި ޖެހުމަށް ހާއްސަ ކުރެވިފައިވާ ހިސާބު. މީ މިރަށުގެ ބޮޑު ބަޔަކަށް ފެތުރިފައިވާ ކުޅީގެ ބައެއް. އެއްވެސް ދިރުމެއް ނެތް މި ކުޅިއަކީ މިރަށުގެ ރައްޔިތުން ކުނިއެޅުމަށް ހާއްސަ ކުރެވިފައިވާ ކުޅި. ދައުރުކުރާ އަލި އިރުގެ އެހީދެ ލެއްވި ފަޒާ ނިޢުމަތުގަ، ބިމުގެ ވަށާވީ ކަނޑުގެ ތެރޭން ދެން އާވި. ގޮތުގަ މަޑަވެލީގެ އެބަހުރި ތަރައްގީއަށް ޕްލޭންތަކެއް ރޭވިފަ. ހާއްސަކޮށް އަޅުގަނޑު ބަލާލާއިރު 2011 ވަނަ އަހަރު މި އެކުލަވާލެވުނު 5 އަހަރު ދުވަހުގެ ރަށު ތަރައްގީގެ ޕްލޭނަށް ރިއާޔަތް ކުރާއިރުގަ އެބަހުރި ތަރައްގީއަށް ކަންތައްތަކެއް ރޭވިފަ. އޭގެ ތެރޭގަ މި ރަށަކީ ބިން ފުރިފަ ގޯތިގެދޮރުގެ މި ދަތިކަން އިންތިހާއަށް އޮތް ރަށެއް. އަނެއްކޮޅުން ވަޒީފާގެ ބާޒާރު އެހާ ފުޅާ ރަށެއް ނޫން. ދެން ތިމާވެށީ ގޮތުން ނާޒުކު ކަންތައްތަކެއް އެބަހުރި، ސިއްހީ ނިޒާމާ މި ތައުލީމީ ދާއިރާ. އެހެންގޮސް މި ދާއިރާތަކުން ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެން ޕްލޭން ރޭވިފަ. އެހެން ނަމަވެސް މީގަ ގޮންޖެހުންތަކެއް ވެސް ހުރިކަން ފާހަގަކޮށްލަން. ކޮބާތޯ މި ތަރައްގީއަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުންތަކަކީ؟ އާދެ، ހަގީގަތުގަ އެންމެ ބޮޑު ގޮންޖެހުމަކީ ކޮންމެ ކަމަކަށް ވެސް ފައިސާ ދެއްތޯ، ބަޖެޓުގެ ދަތިކަން. މި ހަގީގަތުގަ މަޑަވެލި ކައުންސިލަކީ މީގެ ކުރިން ވެސް އާމްދަނީ ލިބޭނެ މާގިނަ ވަސީލަތްތަކެއް ގާއިމްވެފަވާ ކައުންސިލެއް ނޫން. ހުރިހާ ކައުންސިލެއް ގޮތަށް މަޑަވެލި ކައުންސިލް ވެސް މި އޮންނަން ޖެހެނީ މާ ސަރުކާރުގެ ބަޖެޓަށް ބަރޯސާވެފައި ދެއްވާ އެއްޗަކަށް. އެހެންވުމުގެ ސަބަބުން ސަރުކާރުން ޕްރޮޖެކްޓެއް ރައްޔިތުން ކިތަންމެ ވަރަކަށް ބޭނުންވި ކަމުގަ ވިޔަސް ސަރުކާރުން އެ ޕްރޮޖެކްޓެއް ސަރުކާރުގެ ބަޖެޓުގެ ހިމަނައިގެން ކުރީމަކާ ނޫނީ އަޅުގަނޑުމެންނަކަށް ކުރެވޭކަށް ނޯވޭ. މަޑަވެލި ކައުންސިލަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖިއްޔާމުން 58 ވަރަކަށް ހާސް ރުފިޔާ އަހަރެއްގެ މައްޗަށް މި ލިބެނީ އާމްދަނީ ގޮތުގަ. އެހެންވީމަ އެ އާމްދަނީއަކުން ރަށު ތަރައްގީއަކަށް ރައްޔިތުން އެ ބޭނުންވާ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ހިންގުމުގެ ފުރުސަތެއް ނޯވޭ. އެ ހުރިހާ ފައިސާއެއް އެއްކަމަކަށް ޚަރަދެއް ނުކުރެވޭނެ. އެހެންމަ އެންމެ ބޮޑު ކަމަކީ ބަޖެޓުގެ ދަތިކަން. ދެން ހާއްސަ ގޮތެއްގަ ރައްޔިތުން ކިތަންމެ ބޭނުންވިޔަސް ސަރުކާރުން މި ކަންތައްތައް ކެޓަގަރައިޒް ކުރައްވައިގެން އެ ކޮންކަމެއްތޯ ބޭނުންފުޅުވަނީ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް. އެހެންމަ އެ ކަންތައްތައް ސަރުކާރުން ނިންމަވާ ގޮތް އޭގަ މި އޮންނަނީ. އެހެންމަ އެ ދަތިކަން އަޅުގަނޑަށް ހުންނަނީ. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ މި އާމްދަނީ ލިބޭނެ، ކުރިން އަޅުގަނޑު އެންގި ގޮތަށް މި އާމްދަނީ ލިބޭނެ ވަސީލަތްތަކެއް ގާއިމްވެފަ ނެތުން. ހާއްސަ ގޮތެއްގަ ބިން ފުރިފަ އޮތުމުގެ ސަބަބުން ބިން ބޭނުންކޮށްލައިގެން އަޅުގަނޑު އިމާރާތެއް ކޮށްލައިގެން ނޫނީ ނަފާވެރިކަމެއް ހޯދާނެ ޕްރޮޖެކްޓެއް ވެސް ހިންގޭކަށް ނޯވޭ ބިމުގެ ޖާގައިގެ ދަތިކަން ހުރި ގޮތުން. ރަށުގެ އެކި އުމުރު ފުރާގެ ޒުވާނުން މިހާރު އެ މިސްރާބު ޖަހަނީ މަޅި ރޯކުރުމަށް ބޭނުންވާ ފަނާ އަދި މަޅީގެ ބުޑު ހެދުމަށް ބޭނުންވާ ކަށިކެޔޮ ގަސް ހޯދުމަށް. އެއްބަޔަކު ފަންތައް ހޮވާ އެއްކުރަމުން ދާއިރު، އަނެއް ބަޔަކު ދަނީ ކަށިކެޔޮ ގަހުގެ އަޅޯތައް ސަރަހައްދަށް އެއްކުރަމުން. ފަންތަކާ އަޅޯތައް ހަމަވެއްޖެ. ދެން އޮތީ މަޅި ތައްޔާރު ކުރުން. މިރޭގެ އިރާކޮޅުގެ ވަގުތަކަށް ފައްކާ ކުރަމުންދާ މަޅި ރޯކުރާނީ ރަށުގެ ރައްޔިތުންގެ ހާޒިރުގަ. މި މަންޒަރު ބަލާލުމަށް ރަށުގެ ދެޖިންސުގެ ކުދިބޮޑު އެންމެން ޖަމާވާނެ. އެހެން ކަމުން މީ އަޅުގަނޑަށް ވަރަށް ތަފާތުވެ އަދި ބަލާލަން ބޭނުންވާ މަންޒަރެއް. އެ މަންޒަރުގަ އަޅުގަނޑު ފްރޭމް ކުރާނީ މުޅި ރަށުގެ ތަސްވީރު. މަޅި ރޯކުރުމަށް ތައްޔާރު ކުރެވުނު ހަރުގޭގާ ފަންޖެހުމަށް އަޅުގަނޑު ވެސް ބައިވެރިވިން. މި މަޖަލުގަ އަޅުގަނޑު ބައިވެރިވުމުގެ ބޭނުމަކީ، މިފަދަ ތަޖްރިބާތަކަކީ ކޮންމެ ކޮންމެ ފަހަރަކު ކުރެވޭނެ ތަޖްރިބާތަކަކަށް ނުވާތީ. މީ މަޖާ ކަމެއް. މީ ވަރަށް އުފާވެރި ކަމެއް. އެންމެން އެކުއެކީގަ ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ވަރަށްވެސް ފެންވަރު އެބަހުރި، އެހެންނޫންތޯ؟ ރޯދަމަހުގެ ފަހު ދުވަސް ކަމަށް ވިޔަސް، ރަށްރަށުގަ ޒަމާނުއްސުރެ ރޯދަ ކުރުކުރުމަށްޓަކާ ކުޅެމުން އަންނަ ތަފާތު ކުޅިވަރުތައް މި ރަށުގަ ކުޅޭ. އޭގެ ތެރޭގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ އޮއްވަޅުގޮނޑި ކުޅުން. ދިވެހިންގެ ރީތި އާދަކާދަތައް ހާދަ ރީއްޗޭ، ހާދަ ފުރިހަމައޭ ހިތަށް އަރަނީ މިފަދަ ތަންތަން ފެނުމުން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑުމެންގެ މި ބަރަކާތްތެރި ރަމަޟާން މަސް މިއޮތީ ނިމުމަކާ ހަމައަށް އާދެވިފަ. އެގޮތުން ރަމަޟާން މަހުގެ ފަހު ދުވަހަށް ވުމާއެކު، ސުފުރާ މައްޗަށް ވެސް ތަފާތު ބަދަލުތަކެއް އަންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. މާދަމައަކީ އީދު ކަމަށް ވުމާއެކު، އަންހެންވެރިން އަވަދިނެތި ގޭތެރޭގަ ރަމަޟާން މަހުގެ ތައްޔާރީތައް، ރޯދަވީއްލުމުގެ ތައްޔާރީތައް ކުރާނެ މީ ފަހު ދުވަސް. އެހެންކަމުން އަޅުގަނޑު ގެޔަކަށް ވަދެ މިއަދު ރޯދަވީއްލުމުގެ ތައްޔާރީތައް ހިނގާގޮތް ބަލާލިން. ކޮބާ އީދު މުބާރަކް. އީދު މުބާރަކް. އީދު މުބާރަކް ގޭ ހުރިހާ ކުދިންނަށް ވެސް. ކޯޗެއް ތީ ތައްޔާރު ކޮށްލަނީ މިއަދު؟ ޕޮޓޭޓޯ ޕައި. ޕޮޓޭޓޯ ޕައި. ދެން މިހާރު މިހިރީ ހަމަ ހުރިހާ އެއްޗެއް ތައްޔާރު ކޮށްލާފަ ދޯ؟ ފައްޓަން. މީ ކޮން އެއްޗެއްސެއް މި އުޅެނީ؟ އަލުވި. އަލުވިއާ. ދެން ފިޔާ މިރުސް. ފިޔާ މިރުސް. ލިބޯ. ދެން ބިސް. ސޭމިރުސް. ލޮނު. ލޮނު. ފުރަތަމަ މަސްހުނި މޮޑެ ފިޔާ ކޮށާ. އެހާ ކުދިކޮށް ކޮށާނުލިޔަސް އޯކޭ، ބޮޑުކޮށް ކޮށާލިޔަސް. ދެން ރަމަޟާން މަސް ކިހިނެއް ދިޔައީ؟ މަޖާތަ؟ އާ، މަޖާ. ދެން އަބަދުވެސް ހަމަ ހުރިހާ އަންހެންވެރިން ބަދިގެ ތެރޭގަ ހަމަ ބިޒީކޮށް އުޅެނީ. ގިނަ ގޭގޭގަ ހުރޭ ދޯ މިރުސް ގަސް މިހާރު. ލޮނު ލާ. ކިހާ ވަރަކަށް މި އަޅަނީ؟ ދެން ބައި ސަމްސާ. މަސް ދެން އަޅާ. މި ގޭގަތަ މި އިންދީ ޗިޕްސް ހަދާފަ ވެސް ހަމަ؟ އާ. ހަބިސް. ލޮނު ވެސް. އާ. ބިސްކޮޅެއް އަޅާ. މީ އަދި އަޅާ އެއްޗިއްސެއް މި އުޅެނީ. އާ، އެ މައްޗަށް އަޅާ. މައްޗަށް. ދެން ޗިޕްސް ކޮޅު ދޯ؟ ޗިޕްސް ކޮޅު އަޅާ. މައްޗަށް. ނިމުނީ؟ ދެން ފިހެލަން ޖެހޭނެ. ފިހެލަން ދޯ؟ މިއަދަކީ ރަމަޟާން މަހުގެ ފަހު ދުވަސް ކަމަށް ވުމާއެކު، މި ލިބުނު ދައުވަތަށް އަޅުގަނޑު މަރުޙަބާ ކީ ވަރަށް އުފަލުން. ރަށުގެ ރައްޔިތުން ގުޅިގެން ބާއްވާ މި ހާއްސަ ރޯދަ ވީއްލުމުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުމުން ރަށްރަށުގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އިޙްސާސް ކުރެވުނު. އިރު އޮއްސިއްޖެ. މާދަމާއަކީ ބަރަކާތްތެރި ފިތުރު އީދުކަން ޔަގީން ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ރަށު ކައުންސިލުން ކުރިއަށްދާއިރު، އީދު މަޅި ރޯކުރުމަށް ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިތިބީ މި ސަރަހައްދަށް ޖަމާވެފަ. މާގިނަ އިރުތަކެއް ނުވެ، މާދަމާއަކީ މިއަހަރުގެ ބަރަކާތްތެރި ފިތުރު އީދު ދުވަސް ކަމުގަ ސަރުކާރުން އިއުލާން ކޮށްފި. ރަށުގެ ކުދިބޮޑު އެންމެން ރަށުތެރޭގަ ފޯރި ނަގަމުން އުފާ ފާޅުކުރަމުން ދާއިރު، މި ސަރަހައްދުގަ މި ހިނގަނީ މުޅިން ތަފާތު ކަމެއް. މީ ދިވެހި އާދަކާދައިގެ ތެރެއިން ކުރަމުން އަންނަ ޒަމާންވީ މަސައްކަތުގެ ކުޅިވަރެއް. އެއްރަށުން އަނެއްރަށަށް މާދަމާއަކީ އީދު ދުވަސް ކަމުގަ އެނގުމަށް ރޯކުރާ މި މަޅި ރޯކުރުމުގެ ޝަރަފް އަޅުގަނޑަށް ލިބުމުން ވަރަށް އުފާވި. މީގެ ކުރިން ނުކުރެވޭ ތަފާތު ތަޖުރިބާއެއް ކުރުމަށް މި ލިބުނު ރަނުގެ ފުރުސަތު އަޅުގަނޑު ހިފީ މި ރަށުގެ ކުދިބޮޑު އެންމެންނާވެސް ގުޅިގެން. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް އަލްވަދާޢު ކިޔުމަށްފަހު އުފާވެރި ފިތުރު އީދު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލީ ހިނިތުންވުމާއެކު. މަޑަވެލި ރައްޔިތުންނާއެކު އަޅުގަނޑު މިފަހަރު އީދު މަޅި ޖެހުމުގަ ޝަރަފް ލިބިގަންނާނަން. މާރީތި ވިނަޔާ ނޫރިޔާ މުނިޔާ އާރޫޙުތަކެއް ދިރާލީ މިރޭ. އާރާމަ އާރޫޙުތަކެއް ދިރާލީ މިރޭ. މާރީތި ވިނަޔާ ނޫރިޔާ މުނިޔާ އާރޫޙުތަކެއް ދިރާލީ މިރޭ. ބަހާރު އަސްމަލުގަ ދެ ބަހާރު އަސްމަލުގަ ދެ އަތުން ފިރުމާލި، ދެ އަތުން ފިރުމާލި، ބަހާރު އަސްމަލުގަ ދެ ބަހާރު އަސްމަލުގަ ދެ އަތުން ފިރުމާލި، ދެ އަތުން ފިރުމާލި، ބަހާ ދެމުން ހުރިހާ ކުލަތައް އެދުވާލި، ބަހާ ދެމުން ހުރިހާ ކުލަތައް އެދުވާލި. ޝަބްނަމްތަކުން އެތުރޭ އާލާވާ އުފާވި، ދިލްކަޝް ތުންފުގަ ނިރާލި މިރޭ. މާރީތި ވިނަޔާ ނޫރިޔާ މުނިޔާ އާރޫޙުތަކެއް ދިރާލީ މިރޭ. އާރާމަ އާރޫޙުތަކެއް ދިރާލީ މިރޭ. މި ބަރަކާތްތެރި ފިތުރު އީދުގެ ތަހުނިޔާ މުބާރަކްބާދީ މިރަށުގެ ހުރިހާ ކުދިންނަށް އަރިސްކުރަން. އަދި ވަރަށް އުފާވެއްޖެ މި އީދުގެ މި ފުރުސަތުގަ ޝަބާއަށް ވެސް މި އީދު މަޅި ޖެހުމުގެ ހަރަކާތުގަ ބައިވެރިވެލެވުނީތީ. ދެން މިކަމުގަ ހުރިހާ ކުދިން އިސްނަގައިގެން މިހާ ބުރަ ކަމެއް ކޮށް، މި އީދު އުފާ ފާހަގަ ކުރަން އެހީތެރިވެދިން ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ފުރުސަތުގަ. ހާއްސަކޮށް މިރަށުގެ ކައުންސިލަށް ވެސް ވަރަށް ބޮޑަށް މި ފުރުސަތުގަ ޝުކުރުވެރިވަން. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުމެން ހަމަ މި ޓީމް އަޅުގަނޑުމެން ދިން އެހީތެރިކަމަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަނެއް ތިފަރާތަށް އަޅުގަނޑު ހަމަ އީދު މުބާރަކް ދަންނަވަން. ބޮޑަށް ޝުކުރިއްޔާ. މި މަރުޙަބާ. މި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް އީދު މުބާރަކް. ހީނާފެން އެޅުމަކީ ދިވެހިން ޒަމާނުއްސުރެ ކުރަމުން އަންނަ ކަމެއް. ހީނާފެން އެޅުމަށް ހީނާފެން ފުނަން ޖެހޭނެ. ހިމުންކޮށް ފުނޑުމަށްފަހު މިގޮތަށް އެޅުމަށްފަހު ހައެއްކަ ގަޑިއިރު ފައި ރަތްކުރުމަށް ގުޑާވެސް ނުލާ އޮންނަން ޖެހޭ. ހީނާފަތް އެޅުމަށްފަހު ފަޔަށް ކުދިކުދި ވޭންތަކެއް އެޅިޔަސް ފަހުން މީގެ ރީތިކަން ފެންނާނެތީ އަޅުގަނޑު އޮތީ ވަރަށް ކެތްތެރިކަމާއެކު. الله أكبر كبيرا، والحمد لله كثيرا. މިއަދަކީ އީދު ދުވަސް. މިއަހަރުގެ ބަރަކާތްތެރި ފިތުރު އީދު ދުވަސް. ރަށުގަ އީދު ނަމާދުކޮށްގެން ދެޖިންސުގެ ކުދިބޮޑު އެންމެން އެ ފައިބަނީ ވަރަށްވެސް އުފާވެރިކަމާއެކު ހިނިތުންވުމާއެކު. ربه وأعز جنده وهزم الأحزاب وحده. لا إله إلا الله ولا نعبد إلا إياه مخلصين له الدين ولو كره الكافرون. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وعلى أصحاب سيدنا محمد. އީދު ކުޅިވަރުތައް ފެށިއްޖެ. ކުޑަކުދިންނާ ޒުވާނުން އަދި ރަށުގެ ދެބައި އުމުރުގެ އެންމެން ވެސް ކުޅިވަރުތަކުގަ ފޯރި ނަގަން ފަށައިފި. މީ ތިން މުގޯލި. ދުވަސްވީ އާދަކާދަތަކުގެ ތެރެއިން ތިން މުގޯއްޔަކީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ފޯރިއާއެކު ކުޅެމުން އައި ކުޅިވަރެއް. ޒަމާނަށް އައި ތަރައްގީއާއެކު މިފަދަ ކުޅިވަރުތައް މަޑުމަޑުން ނެތިގެން ދާކަމީ ހިތާމަހުރި ކަމެއް. ތިން މުގޯއްޔަށްފަހު ދެން އޮތީ ވާދެމުން. ދެ ގްރޫޕަކަށް މީހުން ބެހުމަށްފަހު ވާދަމަން ފެށީ. އޭގެ ފަހުގަ ބޮޑު ސުބާގެ ނަމުން މި ސަރަހައްދަށް މަޝްހޫރު ކުޅިވަރެއް ކުޅެން ފެށި. މަގު މެދުގަ ރޮނގެއް ދެމުމަށްފަހު، ރޮނގުގެ ދެފަރާތުގަ ދެމީހުން ތިބިގެން ދެކޮޅަށް ދުވަމުން ފުމެމުން ދަނީ އެކަކަށްވުރެ ކުރީގަ އަނެކަކު އަނެކާގެ ފަރާތަށް ދެވޭތޯ. ފަން ރިޔަލުގަ މަހަށް ދުވާކަށޭ. އެންމެ ދުވަހަކު ވިޔަސް ނުފުރޭނެ. އަޅުގަނޑު މި ހިތްފަސޭހަ ހަވީރުގަ މިރަށުގެ މަގުތަކުން ދަތުރުކުރަމުން ދިޔައިރު ތަފާތު ކަމެއް އިހުސާސް ކުރެވުނު. އެއީ ރަށުގެ ޒުވާނުންގެ އެއްބައިވަންތަކަން. އެކެއްގެ އަތުގަ އަނެކަކު ހިފައިގެން ރަށުގެ ތަރައްގީއަށް މަސައްކަތްކުރާ މަންޒަރު ފެނުމުން އެއީ ހެޔޮފާލެއް ކަމުގަ ގަބޫލު ކުރެވޭ. ކުޅިވަރާ އަދި އެނޫންވެސް ތަފާތު ކަންތައްތަކުގަ މިރަށަކީ ނަމޫނާ ރަށެއް. މީ ކަސަބުގެ މަސައްކަތް. ދިވެހިންގެ ދިވެހި ވަންތަކަން ދައްކުވައިދޭ ކަސަބު ބޯވަޅު އެޅި ލިބާސް ޖަރީކުރުމަށް ނުވަތަ ރީތިކުރުމަށް ބޭނުންކުރާ ހިރަކީ މިއީ. މީ ކަވި މަސައްކަތެއް ނަމަވެސް، މި މަސައްކަތް ފޫހި ކަމެއް ނެތި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރުވެސް ކުރާކަމީ، ކުރީގެ އާދަކާދަތައް ދެމެހެއްޓުމަށް ކޮންމެސް ބަޔަކު ކުރާ އަގު ނުކުރެވޭ މަސައްކަތެއް. ދިވެހި އަންހެނުންގެ މަސައްކަތެއް ދޯ، ވަރަށް މަސައްކަތްތެރި ކަމެއް މި. އަހަރުމެން ދިވެހިންނަށް ހަމަ މިހާރުވެސް ހަމަ ކުރިއަރުވަން ޖެހޭ މަސައްކަތެއް ކަމަށް ޝަބާ ގަބޫލު ކުރަން ދޯ. މި އެވޯޑު ހޯދާފަ ހުރި ފިރިހެނަކު ވެސް ތިނަދޫގަ ހުރި، އެ ވިލިގިލީ މީހާ. އެވޯޑު ހޯދާފަ ތިބުނީ؟ ވިލިގިލީ ހުސީނާ ކިޔާ މީހާ އޭނަ މަރުވެ. އެހެން. އެ ފިރިހެން މީހެއް މި މަސައްކަތް ކުރާ. މި އިނގިރޭސީގެ ހުރިހާ ވައްތަރެއް ވެސް ހަމަ އޭނަ ހަމަ މި ރޮދިގަނޑު ހަމަ ހަދާފަ އޮންނަ އިނގިރޭސި އަކުރުން. އަހަރެމެންގެ އެއްބަނޑު އިންނާނެ ޖުވައިރިޔާ ކިޔާ މީހާ. އޭނަ ވެސް ހަމަ ހުރިހާ އެއްޗެއް ހަދާ. އެހެންމަ ކިހާ ރަނގަޅު ދޯ؟ މީގެސް މި އެނގިގެން ދަނީ ހަމަ މި މަސައްކަތަކީ އެންމެ ކުރީ ޒަމާނުއްސުރެ އާމްދަނީ ހޯދުމުގެ އިތުރުން ހަމަ އަޅުގަނޑުމެން ދިވެހި އަންހެނުން އަދި މިހާރު ފިރިހެނުން ވެސް އެ މަސައްކަތް ކުރާކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބުނީ. ސަގާފީ މަސައްކަތެއް ގޮތުން މި މަސައްކަތް ކުރެވިދާނެ ކަން ހަމަ މި މިހާރުވެސް އަޅުގަނޑުމެން އަންހެން ކުދިންނާ ހަމަ ހުސް ވަގުތުތަކުގަ ކޮށްލެވިދާނެ ކަމެއް. މިފަދަ ރީތި ބޯވަޅެއް އަޅާލާ މީގެ ހެދުމަކު 1000 ރުފިޔާ ތި ވިއްކާލަނީ ދޯ ކޮންމެ މަހަކު. އެހެންވީމަ އަމިއްލަ ރަށުގަ. ވަރަށް ހަމަ ދަސްކޮށްލާފަ އަހަރުމެން ތަމްރީނު ކޮށް. ތަމްރީނަކު ހުންނާނެ. ހަމަ ގަދަ ފަހާ މި ވައްތަރަށް ހަދާ ރޮދި. ހަމަ ހުސް އަތުން އެ މަސައްކަތް ކުރީ. މިހާރު ދަސްކޮށްލާފަ. މި އަތުން ހަދާ އެއްޗިއްސާ ފަހާފަށާ ހަދާ އެއްޗިއްސްގެ ތަފާތު އިންނާނެތަ؟ މިބުނީ ގެތުމުގެ ތަފާތު ކަމެއް އިންނާނެ. އެއްވަރަކަށް ދޯ. އެހެން ކިހިނެއް އެނގޭނީ މިސާލަކަށް؟ އެނގޭނެ ފޮށިން ނެހެދޭނެ މިގޮތަށް. ހަރުކޮށް އެއް ރޮދި ދޯ ޖެހޭނީ. ދެ ރޮދި ފޮށިން ހަރުވީމަ ހުންނާނެ. ރޫރޫ އަރާ. ރޫރޫ އަރާފަ ދޯ. އެހެން މާ ރީތިވާނެ ދޯ. މާ ރީތިވާނެ. އެހެން ހަދާފަ ހުރިއްޔާ. ފަންގި ވިނުމާ ރޯނު ވެށުމަކީ ވެސް މިރަށުގެ އަންހެނުންނަށް ހާއްސަ މަސައްކަތްތަކެއް. މިހެން ދޯ؟ އޯކޭ. އަދި މިރޭ އަޅުގަނޑުމެން މި ގެންދަނީ އީދުގެ އުފަލަށްޓަކާ އަދި ތިބޭފުޅުންނަށްޓަކާ އަޅުގަނޑުމެން ޚާއްޞަކޮށްލައިގެން ގެންދެވޭ ވަރަށް ޚާއްޞަ މުނިފޫހިފިލުވުމުގެ ހަރަކާތެއް. އާދެ، ކުރިންވެސް އަޅުގަނޑުމެން މި ފެށުމުގެ ކުރިންވެސް ތިބޭފުޅުންނަށް ދަންނަވާލާފަ ވާނެ ފަދައިން އަޅުގަނޑުމެން މިރޭ މި އިވެންޓު ޚާއްޞަކޮށްފަ ވަނީ ތަފާތު ޓީމްތަކުގެ މެދުގަ ކުރެވޭ ވާދައިގެ ހަރަކާތެއް ގޮތުގަ. އަދި އަޅުގަނޑުމެން މި އިވެންޓު ކުރިއަށް ގެންދިއުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ޓީމުގެ ބައިވެރިންނާ އަޅުގަނޑު ބައްދަލުކޮށްލަން ބޭނުންވޭ. އަދި އަޅުގަނޑުމެންގެ ޓީމުގެ ބައިވެރިން މިހާރު މި ތިއްބެވީ މިތާ ފާރު ކައިރީގަ އެދުލައިގެން. އަޅުގަނޑުމެން މިރޭ މި އިވެންޓުގަ ޖުމްލަ ހަތަރު ޓީމު ބައިވެރިވެފައިވާކަން އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަދި ހަމައެހެންމެ މި އިވެންޓު ވީހާވެސް އަވަހަކަށް ފެށުމަށްޓަކާ އަޅުގަނޑުމެންގެ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޢާޒް މުޙައްމަދު ރަޝީދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. މުޢާޒް މުޙައްމަދު ރަޝީދު. ފޮނި ބެލުންތެރިންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެން މި އިވެންޓް ކުރިއަށް ގެންދާއިރުގަ ކުރިން ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްދި ފަދައިން މި އިވެންޓަކީ މިވަގުތު ޓީވީ މޯލްޑިވްސުން ކުރިއަށް ގެންދާ ފަން ރީލުގެ ޕްރޮގްރާމުގަ ކޮންމެސް މިންވަރެއް ކަވަރ ކުރަމުންދާނެ އިވެންޓަކަށް ވާތީވެ، ފޮނި ބެލުންތެރިންގެ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު އެ ވާހަކަ ފާހަގަކޮށްލަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޓީމްތައް ކުރިއަށް ގެންދާ، މި ހަރަކާތްތައް ކުރިއަށް ގެންދާ ވަގުތުގަ ތިބޭފުޅުންގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ދެވުމަކީ ވަރަށް މުހިއްމު ދާގެ ތިބޭފުޅުންނަށް ދަންނަވަމުން ގެންދާނަން. އަދި އަޅުގަނޑުމެންގެ މި އިވެންޓު ބެއްލުމަށްޓަކާ ކުރިން ވެސް ފާހަގަކޮށްލި ފަދައިން ޓީވީ މޯލްޑިވްސްގެ ކުރޫ މިވަގުތު މިތާގަ ހަރަކާތްތެރި މި އަތޮޅުގެ މި ބަހުރުވައިގެ ތަފާތު ކުޑަކޮށްލުމުގެ ގޮތުން އަޅުގަނޑުމެން ދެ ބަހުން އަޅުގަނޑުމެންގެ ހަރަކާތް ކުރިއަށް މި ފަށާގެން ކުރިއަށް ދާނެ. އިރު އޮއްސުމާއެކު އަޅުގަނޑު ދަތުރު ފެށީ އީދާ ހާއްސަކޮށްގެން މިރަށުގަ ކުޅޭ ހާއްސަ ކުޅިވަރެއް ބަލާލާ އެ ކުޅިވަރުގަ ބައިވެރިވުމަށް. މި ކިހިނެއްތޯ ޝަބާ މިވަގުތު ސިފަވަނީ؟ ވަރަށް ފޯރިގަދަ މަންޒަރުތަކެއް އެބަ ފެނިގެންދޭ. ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަޑު ތަރުހީބު ދެއްވުން އެދި ހުއްޓާނުލާ ތަރުހީބު ދެއްވާށޭ އަޅުގަނޑު ދަންނަވާނީ. މީ ހަމަ އަޅުގަނޑު ދުވަހަކުވެސް ނުފެންނަ ފަދަ މަންޒަރުތަކެއް މި ފެންނަނީ. މުޅިން އަލަށް ތަޖުރިބާކުރަން ޖެހުނު މި ކުޅިވަރަކީ ވެސް ވަރަށް މަޖާ އަދި ހަމަ އެހާމެ ފޯރިގަދަ ކުޅިވަރެއް. އިހު ޒަމާނުގަ ކައްކަން ބޭނުންކުރި ގިނަ ސާމާނުތަކެއް ބޭނުންކޮށްގެން ސަގާފީ ގޮތަކަށް ގެންދެވުނު މި ކުޅިވަރަކީ ކެއްކުމުގެ މުބާރާތެއް. މިހިރަ މިކޮޑު އެޔަންނު ހުއްޓެ ފެރެވުމާހެން މަޑެ ހީވެންނު ޝަބާ. ޓީމްތަކަށް ބަހާލުމަށްފަހު ކޮންމެ ޓީމަކަށް ކޮންމެވެސް އެއް ކާއެއްޗެއް ހަދަން ހަވާލު ކުރެވުނު. އީދަށް ފެހުން ނަމުގަ ކުރިއަށް ގެންދެވުނު މި ކުޅިވަރަކީ ވަރަށް މަޖާ ކުޅިވަރެއް، އެހެން ނޫންތޯ؟ މީބޫ ކޮންމެސް އެއްޗެއް ބެއްދިޔާ، ދެރަ ދޭތެރާ ބެއްދިޔާ ކަންނުވެގެ. ބެއްދުމާ އެނގޭ ކޮން. ބެއްދުމާ ކޮ ހަމަ ބެއްދުމާ ހަމަ ދިވެހި ބަހަށް ދިޔަސް އެއްތާ އިންނަ ބެއްދުމާޓެ. ޝަބާ ކޭނަ ވެންނު އަހަންނަގެ މީ ބެލުންތެރިން، ކޭކަ ބެލުންތެރިންނަށް ބުނެދަންނަވަންތޯ؟ ފާހަގަކޮށްލު. އީދެ ޖެހެންނެތް މަޖާ ކެރަންނަ. އީދެ އެހެން ތަންތަން ކަންކޮޅުތަކުގައި ކުދެ ކަންތައްތަކެއް ހިނގަމުން ގިޔަސް އަހަންނެ އީދުގެ މަޖާ އަހަންނެ ފާހަގަ ކެރަން ޖެހެންނެ އީދުގެ މަޖާ ނަގަ. އޮހޯ ހޯ، ނުދޮވަންތިޔޯ، ނުދޮވަންތިޔޯ އިނގިޔަން. ކަޑިކިޔާ ނުބެވުނަސް ނުބާންނެތިޔޯ ދޮވިޔަސް. އަޅުގަނޑުމެން ކުރީގަ ބޭނުންކުރި ބަދިގެ ތެރޭގަ ބޭނުންކުރި ކަންތަކާ ބޭނުންކުރި ދަރާ އަދި ބައެއް ކަހަލަ މި ސާމާނު ދައްކާދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. އަޅުގަނޑުމެންގެ މިހާރުގެ އެ ގޮތަށް ދަންނަވާކަށް ވެއްޖެ ވަރަށް ތަފާތު ކަންތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ. އަދި އަޅުގަނޑުމެންގެ ޖަޖުން، އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން މިހާރު މި އިވެންޓްތައް ކުރިއަށްދާ ވަގުތުގަ މިތާ ތެރޭގަ ހަރަކާތްތެރިވަޑައިގަންނަވާނެ. އެބޭފުޅުން ބައްލަވާނީ މި މަސައްކަތުގެ މި އަޚްލާގާ އަދި މި މަސައްކަތުގެ ސާފުތާހިރުކަމާ މިހެން ގޮސް މި މަސައްކަތް ކުރަމުންދާ ވަގުތުގަ ވަރަށް ތަފާތު ކަންތައްތަކެއް އެބޭފުޅުން ކަނޑައަޅުއްވާފަ ކަންތައްތައް މި ބެއްލެވުމުގަ މި މަސައްކަތް ކުރައްވާނެ. އެހެންކަމުން އެ ވާހަކަ ވެސް ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މީގައި ނިންމަނެ ގަޑި ކޮންމެހެން އަވަސްކޮޅުވުމުގައި ނެތި ވަކި މައްސަލައެއް. މީގައި އޮތޯ ވީހެއްޖަސް ރީތިކޮށް ތާހިރުކޮށް ނިންމުމާ. ކުވައިޓް ކޮޑެ ނަގައިލު ތަހެން ތިތިޔަންނު އަނގަޔާ އަނގަ އޮންނާ އެތާ އިނގެން އެކަމާ ހަދެ. ގުވަހިލޯ، ގުވަހިލޯ. ޖަޖުންނަ މިޔަންނު މިހިދެ ބަލަމުން ހަމަ ކޭނަންތޯ އެޔަންނު. ޖަޖުންނަ މިޔަންނު ވަރަށް ރަނގަޅަށް މިއްތާ ބަލަމުން. މިހިދެ މިކޮޑުގެ މިޔަންނު ރޯކޮޅޯމަ ޝިހާނާ އިލާ ވިއްދެގަ ރޯކޮށްލިހެން ފަސޭހަވެންނޭ ހެން މަޑެ ހީވެން. ވަރަށް ފޯރިގަދަ ކޮޑު މިހިދެ އެންމެ ފެރަތަން ގޮޅިއެއް ކެރަން ޖެހެން ތޭހެކައިގެ ނިންމައިލައި، ދެވަނަ ގޮޅިއެއް އަސް ބައެއް ޓީމްތައް މިވެންނު ނިންމައިލައިފައި، ތިނަވަނަ ގޮޅިއެއް މަސައްކަތަ މިހިދެ މިވެންނު ފައްޓައިފައި، ވަރަށް މި ރޭވުންތެރިކަމާއެއްކޮށް ތޭހެ ޓީމަކުން އަސް މިކަމާ މި ކެރަންނު، އެކަބައިކެން ރޯ ކެރަންނު، އިނަކަބައިކެން އެންނު މެދު އެއްޗެއް ތައްޖާރަ ކެރަންމު. ހަމަ ފޮޓޯ ނަގަން ކުއްދުނެ އިރަންނު ފޮޓޯ ނަގަމުން މީ ހަމަ ވަރަށް ތާރީޚީ އިވެންޓެކެއް. ހަމަ އިހު އަހަންނެ އިހު މަހަލާން ތިހުއްޓި އަހަންނާސް ކުދެވޭލޭ އެއްގޭ އަލިފާން ނެންހެން އިނެއްގޭ ދޮރޮޅު ގެލިކާޑުގަ ދަރެފައިކެ ރޯކޮޑެގަން އިނެއް އަމިއްލަ ގޭ ދޮރޮޅު ގެލިކާޑުގަ ރޯކެރަން ލިކާ އެ މަންޒަރާ ފެނިގަން މިޔަންނު މިތާތޭ އަލިފާން ނޮންޓެކް ފައިއަސް ދަރެފައިކެ ކޮންމެސް ކަހަލައެތެ ރޯކޮޑެގަން ކޮންމެ ރޯކޮޓެގަން މިޔަން. އޭ، އެކޮޅަޓޭ، އެކޮޅަޓޭ، ޝިހާނާ، ޝިހާނާ. އެކޮޅަޓޭ، އެވެލެ ރީތިވެ. ހަމަ ބަލެ ފާހަގަކޮށްލިކަން މި ޝިހާނާ އިޔަންނު އަލިފާން ނެތިޔޭ ރޯކެރަން މުއްރެ ސަމާލުވެންނެ. ޝަބާ ކިހިނެއް ވެންނު؟ ހަމަ ވަރަށް ފޯރިއާއެކު ހުރިހާ ޓީމްތައް ވެސް މި ފެންނަނީ ހަމަ ވަރަށް މުރާލިކޮށް ހުއްޓުމެއް ނެތި ހަމަ މަސައްކަތް ކުރާތަން. އެންމެ ފުރަތަމަ ނިންމުމަކަށް މިކޮޅުން ވެސް އެބަ ކުރިއަށް ގެންދޭ ގަރާފަނިތަކެނި. ގަރަފޯޅި. ގަރަފޯޅި. އޯކޭ. ގަރަފޯޅި. ހުރިހާ މިސް މިހާރު އުނދުން ރޯކޮށްފަ ދޯ؟ މިހާރު ޝަބާ މީގެ އެންމެ ފާހަގަކޮށްލިޔަން އެކަންތައްކު އާންމުކޮށް ފިރިހެންވެރީން މީންނަ ކަނެ މީހެއް ނަ، އަންހެންވެރީން މީންނަ މަސައްކަތް ކުރާނެ މީހެއް ނަ. އެކަމަކު މި އިވެންޓު އަހަންނަގެ އެކަ މަޤްޞަދު ދައްކައިލުމާ ހަގީގަތުގައި ފިރިހެންވެރީންނަށް ކުވަސް ވަރަށް ނިކަން މުރާލި ބައިކަން ނިކަން ބަލި. އެޔަންނު އެކޮޅު މޮޑެމުން، މިހިލާނު މިޔަންނު މިކޮޅު ރޯކެރަމުން، އެހުއްޓި ކައްކާ އެޔަންނުވަސް އެއްކެރަމުން، ދެން ހަމަ އަންހެންވެރީންނަށް ހަމަ އަންހެންވެރީންނަސް ކާށި އިހަނަ ތަނާ ފެންނެ. ކާށި އިހަނަ ތަން ވެސް ފެނޭ ދޯ. އެހެންވީމަ ވަރަށް ހަމަ ހުރިހާ ވެސް ހަމަ ގުޅިގެން މި މަސައްކަތް ކުރަނީ. އަންހެނެއް ފިރިހެނެއް މީގެ ތަފާތެއް ނެތް. ހަމަ ހުރިހާ ވެސް ހަމަ މަސައްކަތުގެ އެއްވަރަކަށް ޝާމިލްވެ އުޅޭތަން ފެންނަނީ. އެހެންމަ އޭގެން އެ އަނގޮއިދެންނު އެއްވެސް ޖިންސުގެ ތަފާތެއް ނެތް. މަސައްކަތަކަށް ބާއިން ފަހެ ހަމަ އެބައިކަންނާ ޖެހުނުގައި އެބައިކަން ކެރަމްގެ. ޝަބާ، އެނގޭ މިހިދެ އަހަންނެ ކުރިޔޭ މި ރަށްރަށު ކަންކޮޓަ އޮންނަ ލިހައްކު އެއްގެ މިސާލަކަށް ކައްކަންނަ އޮންނާ ވޭލޭ އަލިފާން ނެއްތޫވަ. ނެންހެން މި ހަދަނެ ކަމަކު ކޮންމެސް ކަހަލެ ދަރަފައިގެ އިލާނޑެގެ ފޮޑޮއްޓެ ކަހަލެ އެއްޗެގެ ހިފައިގަން ޖެހިގަން ހުންނަ ގޭދޮރު ގެލިކާޑަކު އެގޭ ކައްކަނެން ފޭ. ކައްކަނެކަން އެނގެންނޯ ކެހެނަ ބަދިގެކުން ކެހެނަ މިހެން ކައްކަނެކަން އެނގެން. ބަރާބަރު 100. ޖަވާބަށް 100. އެހެން އެ ބަދިގެ ދުމެ އަރަނެ ފޭގެ މާނައަކު އެ ބަދިގެ އެތެރެ ހުންނަ ކޮންމެސް ވަރެއްގެ އަލިފާނެއް. އެ ބަދިގެ ގެލިކާޑަ ގޮހޮ އެ ބަދިގެން ދަރަފިޔާ ނުވަތަ ފޮޑޮއްޓާ ނުވަތަ އިލާނޑާ ރޯކޮޓެގަން ޖެހިގަން ހުންނަ ގެލިކާޑަ ގޭދޮރު ގޮހޮ މި ރޯކެރަން. އަހަންނަށް ފެނިގަން މިއެއްނު އެ މަންޒަރާ މި ހުއްޓީތާ މި މަޅިއެއް މީ މިތާ ފެންނަ މަހަ. ނޫން، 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 މީ މަހަ ފިޔަން ތަނާ އެކަ އެމީހެންނަށް ފަސޭހަ މީ އެމީހެންނަށް ވެންނިހެއްކު މިތާ އަލިފާން ރޯކޮޓްފައި ހުއްޓިއެ މީތި ނަގައިގެން ގެލިކާޑު ހަމަ އިހުގެ އެ ކަންތައް ދައްކުވައިދެން އެގަން އެތަންނެން އަލިފާން ނަގައިގެން ގެލިކާޑުގަ އެފިލާން ރޯ އެކެރަން. އަމިއްލަ ލައިޓަރަސް ބަތެ އެކަން މިތަންނެން ފަސް ބަލި މީއެއްނު ހިފައިގަން. މީބޫ އަހަންނަ މިތަ އެޔަންނު ހިފައިގަން. ކޮބާ ތަރުހީބު؟ ކޮން ޓީމަކަށް މި ތަރުހީބު މިއޮތީ އެންމެ ބޮޑަށް؟ އަންދާޒާ. އެ ކިޔަނެ އެއްޗެތި ނުއެނގެން ނުހި. ކިޔަނެ އެއްޗެތި މިކޮޅަށް ނުވެގެއްޖެ. އެހެންވެ ތިކޮޅުން އަސް ދެރަޓް ސަންނަޓި ކައްކާ. ދެރަޓް ސަންނަޓި ކައްކާ. ދެރަޓް ސަން ދެބަހުން ވާހަކަ ދައްކާ. ޝަބާ އިނގޭ މިރަޓު މީހެން ބުނަން ނެތޭ. މިރަޓު މީހެން ބުނަންނު މިހެން ކައްކަނެ ވޭލޭ. މަޅިޔަކަށް ރޯކޮޓަފައި ހުންނާ ވޭލޭ. ކޮޑަކަށް ދުންބުރައިފި މިތާ ދެވެންނެ ތިޔައީ. ދެވެންނެކާ ދުންބުރައިފި ފޭގެ މާނައަކު މަގުމެދަޑިއަށް ދެވެންނެ ގޫލަން. މަންނުވެގެތަ ކެރެއްތަ؟ ކަމުނުގެ ކޮން. އެހެންމެ އަހަންނަށް ރަޓު މީހެން ބުނަންނު މިހެން މަޅިޔަކަށް ޖަހައިފަ ހުންނާ ވޭލިޔަސް އަދި ކައްކަނެ ވޭލިޔަސް އޮނބެ އަނދު ވެލަން ވޭލިޔަސް ނިކަން އޮނބުން ދުމެ އަރަންނެ. އެ ދުމެ ބައިކަން ގާޑު ބުރަނެން ފޭގެ މާނައަކު އެ މީހެން ގަލާ ހާޖާ ކަރަންނު މަގެ މަންތަޓޭ. އެ ކީއްވެ؟ ގަލާ ހަޖާ ނުވެގެން. ނޫން، ނޫން. އެނގޭ އެކަމް އެ ކީއްވެ؟ އަޅުގަނޑަށް ދެންމެ ފެނުނު އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން މި އިވެންޓް ކުރިއަށް ދިޔަ ވަގުތުގަ މި ތަފާތު ޓީމްތަކާ އެއްކޮށް ހަރަކާތްތެރި ވަޑައިގެންނެވިތަން. އެބޭފުޅުން ބޭނުންވަނީ މި މަސައްކަތުގެ އަޚްލާގާ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްދިން ފަދައިން ބައެއް ކަހަލަ އެބޭފުޅުން ބައްލަވާ ބައެއް ކަހަލަ ކަންތައްތައް އެ އޮންނަ އުސޫލަކުން ކުރިއަށް ގެންދެވޭތޯ. އަދި މި ޝަބާ މީގަ އެންމެ ޚާއްޞަ ތަންކޮޅަކަށް އަންނާނީ އެންމެ ހިތްގައިމު ވަގުތަކީ އަޅުގަނޑަށް ހީވަނީ މި އިވެންޓް ނިންމާލާފަ މި ބޭފުޅުން މި ތައްޔާރުކުރާ މި ކާބޯތަކެތީގެ ބާވަތްތައް މި ނިމިގެން އަޅުގަނޑުމެންގެ މި ޖަޖުންގެ ފަނޑިޔާރުންގެ މޭޒުމައްޗާ ހަމަޔަށް ގެންދެވޭ ވަގުތު އެއީ ކަންނޭނގެ މީގެ އެންމެ މުހިއްމު ވަގުތުކޮޅަކަށް ވެގެންދާނެ ވަގުތަކީ. އެހެންކަމުން އަޅުގަނޑުމެން މިހާރު މި އިންތިޒާރު ކުރަނީ އެ ވަގުތު. އަދި އަޅުގަނޑުމެންގެ ފަނޑިޔާރުންނާ ހަމަޔަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ކޮންމެ ޓީމަކަށް ވެސް ކަނޑައަޅާފަ ވަގުތު ތެރޭގަ އެބޭފުޅުން މިކަންތައް ނިންމުމަށް ފަހުގަ އަޅުގަނޑުމެންގެ ފަނޑިޔާރުންގެ މޭޒުމައްޗަށް ގެންދަން ވާނީ. އެ އެންމެ ކުރިން ނިންމުމަށް ފަހުގަ ގެންދަވާ ޓީމަކީ އެއީ މި އިވެންޓުގެ އެންމެ އެއްވަނަ ޓީމް، ދެން ދެވަނަ ޓީމް، ތިންވަނަ ޓީމް އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. އަދި އެންމެ އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެން މި އިވެންޓުގެ އެއްވަނަ ޓީމަށް ވަރަށް ޚާއްޞަ އިނާމެއް ކަނޑައެޅިފައިވާ ވާހަކަ ވެސް ދަންނަވާލަން. ކޮބާ އެ އިނާމަކީ ކޮބާތޯ؟ މިހާރު އަޅުގަނޑު ވެސް ވަރަށް ބޭނުންވެއްޖެ ތި އިނާމަކީ ކޯޗެއްތޯ ބަލާލަން. ޝަބާ، އެއީ ވަރަށް ބޮޑު ސިއްރެއް. މި އަޅުގަނޑުމެން މި އިނާމުގެ ވާހަކައެއް އަޅުގަނޑުމެން ހާމައެއް ނުކުރާނަން. އެ އަޅުގަނޑުމެން އިނާމު ވަރަށް ބުރަދަން ހުރި އިނާމެއް ކަމަށް މިރޭ މިވަނީ. ކޮންމެއަކަސް އެއީ ސިއްރެއް ގޮތުގަ އަޅުގަނޑުމެން މިރޭ މި އިވެންޓް ނިމެންދެން އެ އިނާމު ބާއްވާނީ. ކޮންމެއަކަސް މި އިނާމުގެ ހައްގުވެރިން އަޅުގަނޑުމެން މިރޭ ކަނޑައަޅާނީ އަޅުގަނޑުމެންގެ ޖަޖުން، އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން. އެހެންވީމަ އަޅުގަނޑުމެން ދޫކޮށްލާނީ އަޅުގަނޑުމެންގެ ފަނޑިޔާރުންނަށް. އަދި މި ޓީމްތަކުގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ތިބޭފުޅުން މި ކެއްކުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ ވަގުތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފާތު ހެދުމެއްގަ ތިބޭފުޅުން މި ފެންނަނީ. އެހެންވީމަ ހެދުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. އަލިފާނާ އެކު މަސައްކަތް ކުރާ އިރުގަ އަދި އަލިފާން ބޭނުންކޮށްގެން މި ކުރެވޭ ކަންތައްތަކުގަ ރައްކާތެރިކަމުގެ ފިޔަވަޅު ވަރަށް މުހިންމުވާނެ. އެހެންކަމުން ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ އެ ވާހަކަ ފާހަގަކޮށްލަން. މި ހަރަކާތުން މި ދައްކައިދެންނު އީދުގެ ހަގީގަތުގެ އެންމެ މުހިންމު އެކެއްތައްކު ފެހުމާ، އީދަޓެ ފެހުމާ. އެހެން މި ހަރަކާތުގެ ނަމާކު އީދަޓެ ފެހުމާ. ޝަބާ، މި އަޅުގަނޑުމެން މި ޝަބާ މިތާ ހުންނެވުމާއެކު އަޅުގަނޑު ހިތަށް އެރީ މި އަޅުގަނޑުމެންގެ މި އިވެންޓް ކުރިއަށް ދިޔަ ގޮތް ކޮންމެސްވަރަކަށް، ރޭވިގެން ދިޔަ ގޮތް ކޮންމެސްވަރަކަށް ތިބޭފުޅުންނަށް ދަންނަވާލާނަމޭ. އާދެ، އަޅުގަނޑުމެންގެ މި އިވެންޓަކީ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ފަދައިން އަޅުގަނޑުމެންގެ ޒުވާނުން އިސްނަގައިގެން ކުރިއަށް ގެންދިޔަ ޚާއްޞަ ހަރަކާތެއް. އާދެ، ޚާއްޞަ ގޮތެއްގަ މި ފަންނީ ޓީމުގެ ބޭފުޅުން މިކޮޅުގަ ވަޑައިގެން ތިއްބެވުމާއެކު، އެ ބޭފުޅުންގެ ޕްރޮގްރާމަށް އަޅުގަނޑުމެންގެ ހަދިޔާއެއް، އަޅުގަނޑުމެންގެ ޒުވާނުން ފަރާތުން މި ފޯރުކޮށްދިން ހަދިޔާއެއްގެ ގޮތުގަ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އީދު ކުޅިވަރުގެ މި އުފާވެސް ހާސިލްކޮށްދިނުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެން ރާވާ އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. އާދެ، މި ހަރަކާތް ރޭވުމުގަ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މަޑަވެލި ދާއިރާގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އާދެ، އަޅުގަނޑުމެންގެ އަޚު މުއާޒް މުޙައްމަދު ރަޝީދު އަޅުގަނޑުމެންނާއެކު ބެހެއްޓެވި ގާތްކަން. އާދެ، ވަރަށް ކުއްލި ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޒުވާނުން ޓީމަކާއެކު ބައްދަލުކުރައްވާ ވަރަށް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި އިވެންޓް މިހާ ފުރިހަމަ ގޮތެއްގަ ރާވާ ތިބޭފުޅުންނަށް މި އިވެންޓް ވަރަށް ރީތި ގޮތަކަށް ގެނެސްދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ޒުވާނުންގެ ނަމުގަ މުއާޒް މުޙައްމަދު ރަޝީދަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ޓީމު، ޒުވާން ޓީމުގަ ހިމެނިވަޑައިގަންނަވާ ވަކިވަކިން އަޅުގަނޑު ނަން ފާހަގަކޮށްނުލެވުނު ކަމުގަ ވީނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ހުރިހާ ބޭފުޅުން ނަންތައް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. އާދެ، މިހާރު އެންމެ ފަހު ވަގުތު، އާދެ، އެންމެ ފަހު ސްޓޭޖުގަ މިހާރު މިކަންތައް ކުރިއަށް މިދަނީ. މި ނިންމުމަށް ފަހުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ޖަޖުންގެ މޭޒާ ހަމަޔަށް މިއަދި މި ގެންދާ ގޮތަށް އޮތީ. މިއަންނު މީތާ ފަތުރަމުން، މިކޮޅު މިއޮތޯ ގަރަފޮޅިއެއް، ގަރަފޮޅިޔާ ސިޔަން ވަރަށް ރީތިކޮށް. ފޮޅިޔޭގެ ވަޓަމިނާ، ވަޓެކަމާއި، ފޮޅިޔޭގެ ބޮލެމިނާއި، ބޮލެމިނަ ހުންނަ އެކަވަރަކަމާއި، އަދި އެ އޮޑޭފެ އޮތް ރީތިކަމާއި، ތާހިރުކަމާއި، ފެހުމާއި، މިތާ އޮންނަ އޮންނުމަށް ޖަޖުން ވަރަށް އިންސާފުވެރިކަމާއެކު މާކްސް ދެންނެ. އެކި ރަށްރަށުގަ އީދު އުފާ ފާޅުކުރަމުން ދާނީ ތަފާތު ގޮތްގޮތަށް. އެގޮތުން މަޑަވެލީގަ މި ފެނިގެން މިދަނީ އެންމެ ކުރީ ޒަމާނުއްސުރެ ދިވެހިން އަޅުގަނޑުމެންގެ އީދު ފާހަގަކުރުމުގެ ގޮތުން ކެއުން ތައްޔާރުކުރި ގޮތް. އަޅުގަނޑަށް ހަމަ ޔަގީން އީދަށްޓަކާ ވަރަށް ތަފާތު ކާބޯތަކެތި ވެސް ސުފުރާ މައްޗަށް ތައްޔާރު ކުރާނެކަން. އެގޮތުން މަޑަވެލީގެ ރައްޔިތުން އެއްބައިވެގެން ޓީމްތަކަށް ބަހައިގެން މި ގެންދަނީ ކުޅިވަރު އިނގޭތޯ. މި ފެނިގެން މިދަނީ ހަމަ ތަފާތު ޓީމްތަކަށް ބަހައިގެން، އިހު ޒަމާނުގަ އީދު ފާޅުކުރުމުގެ ގޮތުން ކެއުންބުއިމަށް އަންނަ ތަފާތު ތަކެތި ތައްޔާރު ކުރާ މަންޒަރު. ބައެއް ޓީމްތައް މިހާރު މަސައްކަތް ނިންމާލުމަށް ފަހުގަ މި އެބޭފުޅުންގެ މި އެބޭފުޅުންނަށް ކަނޑައެޅިފައިވާ ސަރަހައްދުގަ މަޑުކޮށްލާން ތިއްބަވާ މަންޒަރު. ޓީމްތަކުން ތައްޔާރުކުރި ތަކެތި ޖަޖުންގެ މޭޒު ކޮޅުމައްޗަށް އޭގެ މި ގިނަ ޒުވާނުން ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ވަރަށް ޚާއްޞަ ފަރާތެއްކަން އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލަން. ވަރަށް ބުރަ މަސައްކަތްތަކެއް މި ހުރިހާ ޓީމްތަކުން ވެސް ކޮށްފި. ވަރަށް ހީވާގި މަސައްކަތްތައްކަމަށް އަޅުގަނޑަށް ފާހަގަވެގެން ދިޔަ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިން އަޅުގަނޑުމެން އަނެއް މި ކަންތައްތައް އިންސާފު ކުރަމުން ދާއިރު މި މުހިންމު ޕޮއިންޓްތަކެއް ބަލާނަން، ބަލާފަ އެ މާކްސް ދާނީ މާކްސް. ޖަޖުން އެތެރެ ވަރަށް ޚާއްޞަ ފަރާތަކަށް ތީންނެވީ އަހަންނަގެ އެންމެންގެ ޝަބާ. ކޮބާ، ޓްރައި ކުރޭ. އަޓިކިޔާގެ މަސައްކަތް ކުޑަކޮށް އަޅުގަނޑު އަނެއް ދަންނަވާލާނަން. ޑެކަރޭޝަން. އެ އަސްލު ޑެކަރޭޓް ކޮށްފަ އޮތީ. ފަޅައިން ގޮސް އޮތީމަ. މާ ބޮޑަށް އަނދާ. ހަމަ ޝުކުރިއްޔާ. އެހެނިހެން އަނެއް ގުރޫޕްތަކެއް އެއްފަދައިން އަނެއް ފުރަތަމަ އަޅުގަނޑު ބެލީ ސާފުތާހިރުކަމަށް، ސާފުތާހިރުކަމަށް ބެލިއިރު ހަމަ އެހެން ޓީމްތަކެއް އެއްފަދައިން މި ޓީމުގެ ސާފުތާހިރުކަން ހުރީ މެދުމިނެއްގަ. އީދަށް ފެހުމާ 2014ގެ ޗެމްޕިއަން ޓީމް. ކޮބާ ދެވަނަ، ދެވަނަ؟ ދޭމާ ގުރޫޕް. މި މުބާރާތުގެ ދެވަނަ ޓީމަކީ އަޓިގެޔާ. މި އެއްވަނަ މީތި ދެނޭ. ދޭ ކިޔާފަ އެކެއް. މުބާރާތުގެ ދެވަނަ ޓީމް އަޓިގެޔާ. ޖުމްލަ 0 ޕޮއިންޓާއެކު މި މުބާރާތުގެ ހަތަރުވަނަ ގޮސްފަ ވަނީ ނޫނަކޮޑިޔާ. ގާމި ބުރުއަޅައިފާ ބަދަލާ ބޯވަޅު އަޅާ. ދާރީގެ މޮޅު ޝާޓަނާ ލައިގަންދެ އިރުގާ ހިނގާ. ވާނޭނު އަންހެނުންނޭ މީ، ޤަލްބު މިސާލު ވާނޭ މީ. ނަލަދައިރު ގެންޖާ ބަލަގަދަ ފޭލިއެއްއާ. އަލަމުން ބޮޑަށް ޓަކިތަޅާ އަލަމަށްވެ ގިނައިރުންދާ. ކަލަކުވާކަން ވެވޮޑިގެން މީ ބަލަނުދަނެ ހުރެގެން މީ. ދީދީވެ ހުންނަނީ ރިހިގަނޑެއް ފަދަ ތަރުތީބު. މިހުރީ ވެފާ ހުރިވަރީ ކިހިނެއްތަ ދެން ދުރުވެވޭނީ؟ ސަމާސާ ރަންކޮޅާ މަވާދަތު ރަން މިރޭގާ. ޖަވާބުން އޮޑިޔަށް އަރާ ރަވާނާ ދެއްވަނި މަށާ. އަންރިޔަލުގާ މަހާ ދުވާކަށޭ. އެންމެ ދުވަހަކު ވިޔަސް ނުފުރޭނެ. މި ރަށުގަ އަޅުގަނޑު ހޭދަކުރި ދެވަނަ ރެޔަކީ ވެސް އުފާވެރި ރެއެއް. މުޅިން ތަފާތު އެހެން ކުޅިވަރެއް ފެނުނު. ހިއްޗަށް ވަޑައިގަންނަވާ ވާހަކަ އަޅުގަނޑު ގާތު އަޅުގަނޑުގެ މަންމަ ކުޑައިރު ބުނޭ. ނަމަވެސް ރަސްގެފާނު ހިއްޗަށް ވަޑައިގަންނަވާ ގޮތާ އަދި ސިފަ ދުވަހަކުވެސް ނުދެކޭތީ އެ ތަޖުރިބާ ވެސް އަޅުގަނޑު މިރޭ ކުރާނަން. ރަސްގެފާނު ހިއްޗަށް ވަޑައިގަންނަވާ ގޮތް ތަމްސީލް ކުރުމުގަ އެކި ރަށްރަށުގެ މީހުން އެ މަންޒަރުތައް ތަމްސީލް ކުރާ ގޮތް ތަފާތު، އެހެން ނޫންތޯ؟ ކޮބާ ތައްޔާރުތޯ؟ ރަސްގެފާނަށް ސަލާމް ކުރަން ވެޑުވިގަންނަވާ. ގޮނޑާޑު ވެޑުވިންނަ ރަސްގެފާނު ގެންދަވަމަކޯ ވަރަށް ބޮޑަށް އެދުމަކީ. މި ސަރަންފިޔާ، ސަރަންފިޔާ. އިށީނދެ، އިށީނދެ. މި ސަރަންފިޔާ. ސަރަންފިޔާ. ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް. ރައްޔިތުންނާ މުޚާޠަބުކޮށް އެއްޗެއް ދެންނެވުން އެބައޮތް. އަލް އަހްލީ ސަލާމިސް ގުސްލިޔާ. ވަރަށް ރަނގަޅަށް ދުއްޕަވާގެން އިނީމަ، ތަންކޮޅެއް ދަތްޕިލިއަށް އުނދަގޫ ވަނީއޭ. ކެއްސާނެ، ކެއްސާނެ، ދުފާއިރު ކެއްސާނެ، ފެންބުއިމަ ރަނގަޅުވާނެ. ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން ސިލްސިލާކޮށް ގެނެސްދެން ފަންރިޔަލުގަ ޕްރޮގްރާމް މި ނިންމާލަނީ އަތޮޅު ތެރެއިން ތިބޭފުޅުންނަށް ހިތްހަމަޖެހޭފަދަ ތަފާތު މަންޒަރުތަކާ އަދި މައުލޫމާތުތަކެއް ހިއްސާކޮށްލެވުނު ކަމުގެ އުއްމީދާއެކު. ކައިރި މުސްތަގްބަލެއްގަ އަދިވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލެވޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަނީ އެންމެހާ ބެލުންތެރިންނަށްވެސް އީދުގެ ތަހުނިޔާ އަރިސްކުރަމުން. ވައްސަލާމް ޢަލައިކުމް. ކޮންމެއަކަސް ބަރަކާތްތެރި ފިތުރު އީދަށް އީދު ކުޅިވަރުތައް ބަލާލުމަށް އަޅުގަނޑު ހުވަދު އަތޮޅަށް މިކުރި ދަތުރަކީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ފައިދާތަކާ އަދި މައުލޫމާތުތަކެއް ލިބުނު ދަތުރެއް. މަޑަވެލީގެ ކުދިބޮޑު އެންމެން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމާ، ބެހެއްޓެވި ގާތްކަމާ އަދި ލިބުނު މެހްމާންދާރީއަށް ފަށްފަށުން ޝުކުރުވެރިވަން. ފަންރިޔަލުގަ އަޅުގަނޑު މިކުރި ދަތުރުގެ ފަހު ދަތުރު ނިންމާލުމަށްފަހު، ތިޔަ ބޭފުޅުންނާ އަޅުގަނޑު މި ވަކިވެލަނީ އުފާވެރި ދުވަސްތަކަކަށް އެދެމުން.